بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. އަދި فاسألوا أهل الذكر މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކަށް އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނަށް މަރްޙަބާ. މި ޕްރޮގްރާމްގަ އަޅުގަނޑު މި ބަލާލަނީ ގާތްގަޔަށް އަރާ ބައްޔެއް ފެތުރެން ފަށާފިނަމަ، ދެން ދީނީ ގޮތުން ޢަމަލުކުރާނެ ގޮތަކީ ކޮބައިތޯ؟ އަދި ޢުމަރުގެފާނުގެ ޚިލާފަތުގަ ޝާމް ކަރަޔަށް އެކަލޭގެފާނު ކުރެއްވި ދަތުރުފުޅެއްގަ، ޝާމް ކަރައިގަ މުސްލިމުންގެ ލަޝްކަރުތަކުގެ ވެރިއެއް ގޮތުގަ ހުންނެވި އަބޫ ޢުބައިދާޔާ ބައްދަލުވެވަޑައިގެން، ޝާމް ކަރައިގަ ޠާޢޫނު ބަލި އުޅޭކަމުގެ ޚަބަރު ޢުމަރުގެފާނަށް އެކަލޭގެފާނު ދެއްވި. ޠާޢޫނު ބައްޔަކީ ވަރަށް އަވަހަށް ފެތުރިގެންދާ ގާތްގަޔަށް އަރާ އަދި ވަރަށް އަވަހަށް އެ ބަލީގަ މީހާ ފުރާނަ ނުރައްކާވާ ނުރައްކާތެރި ބައްޔެއް. އެހިނދުގަ ޢުމަރުގެފާނު އަޞްޙާބުން އެއްކުރައްވާ މި ޙާލަތުގަ ޢަމަލުކުރާނެ ގޮތަކާ މެދުގަ މަޝްވަރާ ކުރެއްވި. އެއީ، އެހިނދުގަ އެކަމާ ބެހޭ ގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަސްފުޅެއް އެކަލޭގެފާނަށް ލިބިވަޑައިގެންފާނުވާތީ. ކުރެއްވި މަޝްވަރާގެ ނަތީޖާއެއްކަމަށް ވެގެން ދިޔައީ، އެ ރަށަށް ނާރާ އެނބުރި އައުން. ބައެއް ބޭކަލުން ވިސްނުންފުޅު ހުރީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަޟާ ޤަދަރުގަ ޖެހެން އިރާދަކުރާފާނެ ބައްޔެއް އެއްވެސް އިންސާނަކަށް ނުޖެހޭނެ ކަމަށް ބަލާ، އެ ވަބާގެ ތެރެއަށް ވަދެގެން ދިޔުމުގެ ވިސްނުން ބައެއް ބޭފުޅުންގެ ހުރި. އެހެންނަމަވެސް ޢުމަރުގެފާނު ފެނިވަޑައިގަތީ، އެ ރަށަށް އެރުމާއި ނޭރުމުގެ އިޚްތިޔާރު ދެއްވާފައި ހިނދުގަ، ސަލާމަތްކަން ބޮޑު ގޮތަކީ އެ ވަބާގެ ތެރެއަށް ނުވަނުން ކަމަށް ވާތީ، އެކަލޭގެފާނުގެ ވިސްނުންފުޅަކަށް ވެގެން ދިޔައީ، އަޞްޙާބޭކަލުންގެ މަޝްވަރާގެ މަތިން ނިންމުނީ އެ ރަށަށް ނާރާ އެނބުރި އައުމަށް. ކޮންމެއަކަސް މިގޮތަށް މިކަން ނިންމުމަށްފަހުގަ، އަޞްޙާބޭކަލުންގެ ތެރޭގަ އެވަގުތު ޙާޟިރުވަޑައިގެން ނެތް ބޭކަލެއް ޢަބްދުއްރަޙްމާން ބިން ޢައުފް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު. އެއީ އެކަލޭގެފާނުގެ ޙާޖަތަކަށްޓަކާ އެވަގުތު އެކަލޭގެފާނު ކޮންމެސް އެހެން ކަމެއްގަ އުޅުއްވި ވަގުތަކާ ދިމާވި. އެނބުރި ވަޑައިގެން މި ނިންމުމާ މެދުގަ ޢުމަރުގެފާނަށް، ޢުމަރުގެފާނު ނިންމުމާ މެދު އެކަލޭގެފާނު އެނގިވަޑައިގެން މި ވިދާޅުވި، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާތީ ތިމަންކަލޭގެފާނު އަޑުއެއްސެވީމޭ، إذا سمعتم به بأرض، ޠާޢޫނާ ބެހޭގޮތުން ޙަދީޘް ކުރައްވާތީ އަޑުއެއްސެވީމޭ. މި ރަށެއްގަ އެ ބަލި އޮތްކަމުގެ ޚަބަރު ތިބާމީހުންނަށް އިވިއްޖެ ކަމުގަ ވާނަމަ، فلا تقدموا عليه، އެ ރަށަކަށް ތިބާމީހުން ނާންނާށޭ. وإذا وقع بأرض وأنتم بها، އަދި ރަށެއްގަ ތިބާމީހުން ތިއްބާ، އެ ރަށެއްގަ އެ ބަލި ފެތުރެން ފަށާފި ކަމުގަ ވާނަމަ، فلا تخرجوا فرارا منه، އެ ބަލިން ފިލުމަށްޓަކާ އެ ރަށުން ތިބާމީހުން ނުނިކުންނާށޭ. މިހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާތީ ތިމަން އަޑުއެއްސެވި. އެހިނދު ޢުމަރުގެފާނު އުފާކުރެއްވި، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރެއްވި، އަދި އެ ރަށަށް އަރާ ވަޑާ ނުގަން އެކަލޭގެފާނު އެނބުރި ވަޑައިގެންނެވި. މި ޙަދީޘަކީ އިމާމު ބުޚާރީއާ މުސްލިމް ރިވާ ކުރައްވާފަ އަދި ބަސްފުޅެއް ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ތަޢާލާ ޢަންހުމާގެ ފަރާތްޕުޅުން. މި ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގެނީ މިފަދަ ކާރިސާއެއް ގާތްގަޔަށް އަރާ ނުރައްކާތެރި ބައްޔެއް ފެތުރެން ފަށާފި ކަމުގަ ވާނަމަ، ރަޙްމަތުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ދެއްވާފަ އިރުޝާދަކީ، އެ ބަލި ފެތުރެން ފަށާފަ ރަށެއްގަ އެ ސަރަޙައްދެއްގަ ތިބި ބަޔަކު އެހެން ތަނަކަށް ނުދިޔުން، އަދި ދުރުން އެ ރަށުގަ ނޫޅޭ ބަޔަކު އެ ރަށަށް ނައުން. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިރުޝާދަކީ. އެއީ އެ ބަލި ފެތުރިގެން ގޮސް އޭގެ ސަބަބުން އެންމެހާ މީސްތަކުން އެ ބަލީގަ ހަލާކުވެ ހިނގާދާނެ ކަމަށްޓަކާ. އެހެން އަޅުގަނޑުމެން މިފަދަ ޙާލަތްތަކުގަ ޢަމަލު ކުރަން ޖެހެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަންގަވާފަ މަތީ އިރުޝާދު ދަށުން. އެއީ އަޅުގަނޑުމެންނަށް ސަލާމަތާ ރައްކާތެރިކަން އޮތްގޮތް. އެއީ އުއްމަތަށް ރަޙްމަތުގެ ނަބިއްޔާ ކަމުގަ ވީ ހިނދުގަ އެ ރަޙްމަތު މަގު އެކަލޭގެފާނު އެވަނީ ދައްކަވާފަ. އަދި ހަމަ އެއާ އެކުގަ އަޅުގަނޑުމެން މިފަދަ ވަބާތަކާ ނުރައްކާތަކުން ސަލާމަތްވޭތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެން އެންމެން މިފަދަ ވަބާތަކާ ނުރައްކާތަކުން ސަލާމަތް ކުރައްވާ، ރައްކާތެރި ކުރައްވާށި. والسلام عليكم ورحمة الله وبركاته.